హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథము అవగాహన కార్యక్రమంలో మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ అధ్యాయంలో అర్జునుడు అడుగుతాడు, ఓ కృష్ణ, శాస్త్ర విధులను అనుసరించకపోయినా తన సొంత కల్పనలను అనుసరించి పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికులు అవుతారా, రజోగుణంలో ఉన్నవారు అవుతున్నారా, తమో గుణంలో ఉన్నవారు అవుతున్నారా అంటూ అర్జునుడు అడగడము, దానికి ఆ భగవంతుని యొక్క సమాధానము, ప్రతి ఒక్కరికి కూడా ఒక రకమైనటువంటి వారి యొక్క గుణాలను బట్టి శ్రద్ధ ఉంటుంది. శ్రద్ధ లేనటువంటి వాడు ఎవడు ఉండడు. 3 రకాలైనటువంటి శ్రద్ధలు ఉంటాయి, సాత్వికము, రాజసికము, తామసికము అనేటువంటిది. అందులో సత్వగుణంలో ఉన్నవారు దేవతలను పూజించగా, రజోగుణంలో ఉన్నవారు యక్ష రాక్షసులను పూజించగా, తమో గుణంలో ఉన్నవారు భూత ప్రేతాలను పూజిస్తారు అంటూ. సో ఇంకా ఆయన ఇక తమో గుణంలో ఉండేటువంటి వారు చేసేటువంటి పనులు, రజోగుణంలో ఉండేటువంటి వారు చేసేటువంటివి, అలాగే ఆహార విషయంలో కూడా సాత్వికమైనటువంటి వాళ్ళకి ఇష్టమయ్యేటువంటి ఆహారాలను గురించి, రజోగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలను గురించి, తామసిక గుణాల్లో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలను గురించి, అలాగే యజ్ఞాలు, సాత్వికమైనటువంటి యజ్ఞం అంటే ఏమిటి, తామసికమైనటువంటి యజ్ఞము, రాజసికమైన యజ్ఞము, అలాగే తపస్సులో కూడా సాత్వికమైనటువంటి తపస్సులు, రాజసికమైనటువంటి తపస్సు, తామసికమైనటువంటి తపస్సుల గురించి ఆయన తెలియచేసినటువంటి అంశాలను మనము చూసినటువంటిది. సో ముఖ్యంగా ఇక ఈ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలను గురించి చూసినట్లయితే, ఈ మానసికమైనటువంటి తపస్సుల గురించినటువంటి అంశాలను ఆయన తెలియచేసినటువంటివి. సంతృప్తి, సరళత్వము, మౌనము, ఆత్మనిగ్రహము, స్వీయ అస్తిత్వాన్ని శుద్ధిపరుచుకోవడము అనేవి మనకి
మానసికమైనటువంటి అంటే మనసు యొక్క తపస్సులు అంటూ ఆయన పేర్కొనబడినటువంటి విషయాలను మనము ఇక్కడ చూసినటువంటిది. సో ఇక ఆ మనసు యొక్క తపస్సు గురించి చెప్పిన తదుపరి ఇక ఆ భగవంతుడు మనకి తెలియచేసేటువంటి అంశాలను అంటే అంతకుముందు చెప్పినట్లుగా దేహపరమైనది, వాక్పరమైనది, మానసిక పరమైనటువంటి తపస్సులను తెలియచేసిన తదుపరి ఇక అందులో సాత్వికమైనటువంటి తపస్సు అంటే ఏమిటో ఈ 17వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. శ్రద్ధయా పరయా తప్తం తపస్తత్ త్రివిధం నరైః అపలాకాంక్షిభిర్యుక్తైః సాత్వికం పరిషక్ష్యతే. ఇక్కడ చెప్తున్నారు, భక్తి శ్రద్ధలు కల వ్యక్తులు అత్యంత విశ్వాసంతో ఈ 3 తపస్సులను అంటే మానసికమైనటువంటి మరి అంటే దేహపరమైనటువంటివి, మానసికమైనటువంటిది, వాక్ తపస్సులు అవి భక్తి శ్రద్ధలతో అత్యంత విశ్వాసంతో ఎటువంటి ఫలాలను, భౌతికమైనటువంటి ఫలాలను ఆశించకుండా భగవంతుని కొరకే జీవుడు అంటే మానవులు చేసేటువంటి దివ్యమైనటువంటి శ్రద్ధతో, ఇంతకుముందు భక్తి శ్రద్ధలతో చేసేటువంటి ఈ తపస్సులు ఏవైతే ఉన్నాయో ఆ 3 రకాలు, ఏది ఇంతకుముందు చెప్పినట్లు దేహపరమైనదైనా, వాక్పరమైనదైనా, అలాగే మానసికమైనటువంటి తపస్సు అయినా, ఈ 3 కూడా శ్రద్ధ విశ్వాసాలతో, భక్తి శ్రద్ధలతో మరి మానవులు చేసేటువంటి 3 రకాలైనటువంటి తపస్సులను సాత్వికమైనటువంటి తపస్సులు అని చెప్తున్నారు. సో సత్కారమాన పూజార్థం తపోదంబేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. సో ఇక్కడ సత్కారం, ఇతరుల నుండి గౌరవము, సన్మానము, ఆ సత్కారము, గౌరవము, పూజలు పొందడానికి గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణానికి సంబంధించిన తపస్సు అని చెప్తున్నారు. అంటే దేహపరమైనటువంటిదైనా, వాక్పరమైనటువంటిదైనా, మానసికమైనటువంటిదైనా ఇతరులను నుండి సత్కారము, గౌరవము, మరి పూజలు పొందడానికి గర్వంతో చేయబడేటువంటి ఏ తపస్సైనా అది రజోగుణ సంబంధమైనటువంటి తపస్సుగా చెప్తూ ఉన్నారు. ఈ రజోగుణ సంబంధమైనటువంటి తపస్సు శాశ్వతము కానిది, అందుకే అస్థిరమైనది, అశాశ్వతమైనది అంటూ చెప్తూ ఉన్నారు. ఇది ఈ రజోగుణ సంబంధమైనటువంటి తపస్సులు ఏవైతే ఉన్నాయో అవి అస్థిరము, అశాశ్వతము అయినటువంటివి. అంటే అస్థిరము అయినటువంటిది, అశాశ్వతం అంటే స్థిరము కానటువంటిది, శాశ్వతము కానటువంటిదిగా చెప్తున్నారు. ఎందుకంటే ఒక్కొక్కసారి ఈ జనాలను ఆకర్షించాలి అని, జనాలు నన్ను పూజించాలి అని, జనాల చేత నేను సత్కరించబడాలి అని కొంతమంది తపస్సులు చేస్తూ ఉంటుంటారు. సో ఇతర అనుయాయుల చేత పూజలు పొందబడాలి అనేటువంటి దాంతో మరి చేసేటువంటి తపస్సులు ఏదైతే ఉన్నాయో అవి మరి రజోగుణ సంబంధమైనటువంటివిగా చెప్తూ ఉంటారు. అప్పుడప్పుడు మనకి చూపెడుతుంటారు, సొంతగానే వారిని సన్మానాలు చేయించుకుంటూ ఉంటుంటారు, వాళ్ళే డబ్బులు ఇచ్చి సన్మానాలు చేయించుకునేటువంటి జరుగుతూ ఉంటుంటాయి.
సో అటువంటి తపస్సులు ఏవైతే అలాంటివి ఏదైతే ఉందో ఆ చేసేవన్నీ కూడా రజోగుణ సంబంధమైనవి అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అలాంటి రజోగుణ సంబంధమైనటువంటిది తాత్కాలికమైనటువంటి ఫలాలను ఇస్తుంది. కొంతకాలమే అది ఉంటుంది, శాశ్వతం కాదు. వాడికి మరి వాడిని మనం డబ్బు ఇచ్చేసి ఏదో చేస్తే ఆ ఇచ్చినంత కాలమే చేస్తూ ఉంటుంటారు కదా. సో అలా ఉండేటువంటి ఇక మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, తనను తాను హింసించుకుంటూ, అంటే స్వీయ హింసతో గాని అలాగే ఇతరులను నశింప చేయడానికి, ఇతరులను నాశనం చేయడానికి లేదా గాయపరచడానికి, ఇతరులకు హాని కలిగించడానికి వంటి మూర్ఖత్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో తమో గుణానికి సంబంధించినదిగా చెప్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే హిరణ్యకశిపుడు, వృకాసురుడు వంటి ఈ రాక్షసులు, అసురులు మూర్ఖమైనటువంటి తపస్సులు చేపట్టినటువంటి సంఘటనలు మనం చూస్తూ ఉంటాం. ఈ హిరణ్యకశిపుడు కఠోరమైనటువంటి తపస్సు చేస్తాడు. ఎందుకోసం చేస్తాడు? అమరునిగా కావాలి అని, ఎవరి చేత నేను మరణింపబడద్దు అనేటువంటి భావనతో ఎందుకు చేస్తున్నాడు? అదొకటి. ఇతరులు మరి ఎందుకు? దేవతలను చంపడానికి, సాధువులను హింసించడానికి అతడు ఇతరుల నుండి తనకు మరణం రావద్దు అనేటువంటి ఉద్దేశంతో కఠోరమైనటువంటి తపస్సుని బ్రహ్మదేవుడి గురించి చేసి మరణం లేనటువంటి వరాన్ని అడుగుతాడు. కానీ బ్రహ్మ ఏం చెప్తాడు? నాకే కొంతకాలం తర్వాత మరణించేటువంటి వాడిని నీకు మరణం లేకుండా ఎలా ఇవ్వగలను అంటే, అప్పుడు ఏదో ఆలోచించి పగటి సమయంలో కానీ రాత్రి సమయంలో కానీ మరి ఇంట్లో కానీ బయట కానీ అనుకుంటూ మనిషి చేత కానీ జంతువు చేత కానీ ఆయుధం చేత కానీ నీటిలో కానీ అలా నేను ఎక్కడ చంపబడద్దు అంటూ వరాన్ని కోరుకుంటే సరేలే అయ్యా అని చెప్పేసి ఇచ్చిపోతాడు. ఎందుకంటే చాలా తీవ్రమైనటువంటి తపస్సు చేస్తాడు, కఠోరమైనటువంటి తపస్సు చేస్తాడు బ్రహ్మదేవుడి కోసం. సో బ్రహ్మదేవుడికి తపస్సులు చేసే వాళ్ళకి చాలా తక్కువ. సో అందులో హిరణ్యకశిపుడు చేసేటప్పటికి సంతసించి ఇస్తాడు వరం. తదాస్తు అని వరం ఇచ్చిపోతే దాన్ని చేసుకొని దేవతల ముల్లోకాలపైకి దండయాత్ర చేసి దేవతలందరినీ కూడా ఇబ్బందులు చేసినటువంటి వారు. సో అలా ఇతరులను నాశనం చేయడానికి, గాయపరచడానికి మూర్ఖత్వంతో చేసేటువంటి తపస్సులు. మరొకడు వృకాసురుడు శివుని గురించి ఘోరమైన తపస్సు చేస్తాడు. ఈయన కూడా ఎంతటి ఘోరం అంటే ఇక్కడ ఆ తపస్సు, ఆ శివుడు ప్రత్యక్షం కాకపోతే తన మెడ కోసుకొని అగ్ని హోమంలో వేస్తాను అని చెప్పి చూసుకుంటాడు. అప్పుడు పాపం బోళాశంకరుడు ప్రత్యక్షమై ఏం కావాలి నాయన అంటే, నా చెయ్యి ఎవడి నెత్తిన పెడితే వాడు ముక్కలు ముక్కలుగా అయిపోవాలి అని చెప్పి చెప్తాడు. సరే ఇక వాడు కోరుకున్నాడు కదా అని చెప్పేసి ఇస్తే శివుడినే అడుగు వెంటబడతాడు. మరి నువ్వు వరం ఇచ్చావు కదా, దాన్ని నేను పరీక్షించాలి, నేనెత్తిన పెట్టి నేను పరీక్షించుకుంటా అని అమ్మడబడతాడు. సో అలా ఉంటారు ఈ దుర్మార్గపు మూర్ఖత్వంతో చేసేటువంటి తపస్సులు చేసేటువంటి వాళ్ళు. సో ఇంకా చెప్తూ ఉన్నటువంటిది చారిటీ ఏదైతే ఉందో 3 గుణాలలో మనకి 17 నుండి మనకి ఇవ్వబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, దాతవ్యమితి యద్దానం దీయతేనుపకారిణి దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో ఎప్పుడైతే ఇప్పటి వరకు మనకి ఆ తపస్సులను గురించి చెప్పిన తర్వాత ఇక దానాల గురించి మళ్ళీ కూడా చారిటీ 3 గుణాలలో హరే కృష్ణ, సాత్వికమైనటువంటి దానము, రాజసికమైనటువంటి దానము, తామసికమైనటువంటి దానము గురించి
ఆయన చెప్తూ ఉన్నారు. సో అందులో ఇక్కడ సాత్వికమైనటువంటి దానం అంటే ఏంటో చెప్తున్నారు. ఎటువంటి ప్రతిఫలాలను ఆశించకుండా సరైనటువంటి సమయంలో, సరి అయిన ప్రదేశంలో, మరి యోగ్యుడైనటువంటి వ్యక్తికి, అంటే మనం ఇస్తే తీసుకునేటువంటి అవతల వాడు కూడా ఆ యోగ్యత ఉండాలి అని చెప్తూ ఉంటుంటారు. వాడు ఏదో ఎదవ పనులకు ఉపయోగిస్తే వాడికి దానం చేయాల్సిన అవసరం లేదు. సో కాబట్టి మరి ఆ దానం చేస్తున్నాం కదా అని చెప్పేసి సాధారణంగా మనము ఇక్కడ ఏదో నాకు పుణ్యం రావాలి, లేకపోతే ఈ దానం చేయడం వల్ల నాకు ఇది లాభం వస్తుంది అనే భావన లేకుండా, అందుకే ఇక్కడ చెప్తున్నారు ప్రతిఫల వాంఛ లేకుండా. ఎందుకంటే మనకి వేద సాహిత్యంలో ఆధ్యాత్మిక కార్యాల్లో దానం చేయాలి అని ఉంటుంది. ఆ దానం అనేటువంటిది ఏదో మనం పొందుతాము అనేటువంటి ఉద్దేశంతో చేయొద్దు అని చెప్తూ ఉంటుంటారు. అలాగే సరైన సమయంలో అని చెప్తుంటారు. సరైన ప్రదేశంలో. సరైన ప్రదేశంలో అంటే సాధారణంగా మనం ఎక్కడ పడితే అక్కడ దానాలు ఇవ్వాల్సిన అవసరం లేదని చెప్తారు. తీర్థస్థానాల్లో, తీర్థక్షేత్రాలలో, అలాగే సూర్యగ్రహణం లేదా చంద్రగ్రహణము, అలాగే మాసాంతాల్లో, అలాగే యోగ్యుడైనటువంటి వ్యక్తికి, ఒక భక్తునికి దానం చేయాలి అని చెప్తుంటారు. అలాగే ఆలయాలలో దానం ఇవ్వాలి అని చెప్పబడుతూ ఉంటుంటుంది. సో ఒక్కోసారి పేదవానికి దానం చేయొచ్చు అని చెప్తారు. కానీ వాడు యోగ్యుడు కాకుండా దాన్ని తీసుకెళ్ళి ఆ మత్తు పదార్థాలకో లేదా ఇంకో దేనికో తగలబెడితే అది వాడు చేసేటువంటి పాపాల్లో మనకు కూడా బంధం అవుతూ ఉంటుంటుంది. సో కనుక విచే వివేచన లేకుండా చేసేటువంటి దానము మనకి వేద సాహిత్యాలలో ప్రోత్సహించబడినటువంటిది. సో మనము మన యొక్క బాధ్యతగా ఎటువంటి ప్రతిఫలాన్ని ఆశించకుండా సరైనటువంటి సమయంలో, సరైనటువంటి ప్రదేశాలలో యోగ్యుడైనటువంటి వ్యక్తికి దానం చేయాలి అని చెప్తూ ఉంటుంటారు. అది సాత్వికమైనటువంటి దానం. అలాగే ఇక మనకి ఇక్కడ చెప్పబడుతుంది, యత్ ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. సో ఇక్కడ చెప్తూ ఉన్నారు, కానీ ఏదో ఒక ప్రతిఫలాన్ని కోరుకుంటూ, ఇక్కడ చూడండి ఫోటోల కోసం దిగుతూ ఉంటారు, అవన్నీ బయట ప్రచారం చేసుకుంటూ ఉంటారు, నేను ఇది వీడికి ఇచ్చాను అది ఇచ్చాను అని పేపర్లలో వేయించుకోవడం, లేకపోతే అది చేస్తూ ఉంటుంటారు కదా. సో ఏదో ఒక ప్రతిఫలాన్ని కోరుకుంటూ లేదా సొంత కోరిక, నేను ఇది చేస్తే నాకు ఈ పని నెరవేరుతుంది అని, ఒక్కొక్కసారి కొన్ని దానాలు ఇష్టం లేకపోయినా చేయాల్సి వస్తుంది. ఎవరో ఒకళ్ళు రికమెండ్ చేశారని వాళ్ళకి ఇవ్వాల్సి వస్తూ ఉంటుంటుంది. అలా చేసేటువంటివి అంటే ఏదైనా ఒక ప్రతిఫలాన్ని కోరుకుంటూ లేదా సొంత కోరికలతో, సకామ వాంఛలతో లేదా ఇష్టం లేకుండా ఎవరికైనా దానం చేస్తే అది రజోగుణ సంబంధమైనటువంటి దానంగా చెప్తూ ఉంటుంటారు. ఒక్కొక్కప్పుడు దాన ధర్మాలు చేస్తే స్వర్గానికి చేరుకుంటాము అని చేయబడుతుంది. ఒకసారి అయ్యో నేను ఎందుకు ఇంత దానం చేశాను, ఖర్చు చేశాను అనేటువంటి భావనలో వస్తారు, పశ్చాత్తాపడుతూ ఉంటుంటారు. సో అనుకుంటూనే ఇవ్వాల్సి వస్తూ ఉంటుంది. అలాంటివి ఇక్కడ రాజసికమైనటువంటి సో దానంగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఏదో ఒకటి ఆశిస్తూ సొంత కోరికలు నెరవేరడానికి, అలాగే ఇష్టం లేకుండా గ్రూటింగ్ మూడ్లో ఇష్టం లేకుండా చేయబడేటువంటి దానాలు ఏవైతే ఉన్నాయో అది మనకి ఇక్కడ రాజసికమైనటువంటి దానంగా
చెప్పబడుతుంది. సో ఇక ఆదేశ కాలే యద్దానం అపాత్రే యచ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామ సముదాహృతం. సో ఇంకా చెప్తున్నారు, అదేశ కాలే, అపవిత్ర ప్రదేశాలలో, అనువు కాని చోట అంటే అపవిత్రమైనటువంటి ప్రదేశాలలో, అకాలంలో అంటే తగిన సమయం కానటువంటిది, అయోగ్యుడికి అపాత్రుడికి, మరి అయోగ్యులైనటువంటి వ్యక్తికి, లేదా తగినంత శ్రద్ధ గౌరవం లేకుండా అగౌరవంగా అవమానకరంగా ఇచ్చే దానం ఏదైతే ఉందో దానిని తమో గుణంగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ఇక్కడ చూడండి, హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్ అంటున్నాడు మత్తు పదార్థాలకి. సో మత్తు పదార్థాలు స్వీకరించడానికి, జూదం ఆడడానికి దానాలు చేయడము మనకి శాస్త్రాలలో ప్రోత్సహించబడడం లేదు. అలాంటి వాటి కోసం ఎవడైనా దానం చేస్తే అది తామసికమైనటువంటి దానం అని చెప్తుంటారు. సో కాబట్టి అలాంటి మరి ఆ దానాలను చేయవద్దు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మనము సరైనటువంటి సమయం కానటువంటి ప్లేస్లో, అట్ ఇంప్యూర్ ప్లేస్, అపవిత్రమైనటువంటి ప్రదేశాలలో, అట్ ఇంప్యూర్ టైం, తగని సమయంలో, అలాగే అన్వర్తి పర్సన్స్కి, యోగ్యుడు కానటువంటి వాడికి దానం చేయకూడదని చెప్తారు. అలాగే ఇంకా సరైనటువంటి శ్రద్ధ లేకుండా, సరైనటువంటి గౌరవం లేకుండా చేయబడేటువంటి దానం మనల్ని అది బంధించి వేస్తూ ఉంటుంది, బంధనానికి గురి చేస్తూ ఉంటుంది. సో ఇది ఇటువంటి దానాన్ని తామసికమైనటువంటి చారిటీ ఇన్ ఇగ్నోరెన్స్, తామసికమైనటువంటి దానంగా చెప్పబడుతూ ఉన్నది. సో ఇక మనకి ఇక ఈ అధ్యాయంలో చివరిగా ఆ భగవంతుడు ఎలాంటి పరిస్థితులను చెయ్యాలి అనేటువంటి దాన్ని ఇక్కడ చెప్తూ ఉన్నారు ఆయన. ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృతః బ్రహ్మణస్తేన వేదాచ యజ్ఞాచ విహితా పురా. సృష్టి ప్రారంభము నుండి ఓం తత్సత్ అనే 3 పదములు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. భగవంతుని సంతృప్తి కోసం, అంటే భగవంతుని ప్రీత్యర్థము వేద మంత్ర ఉచ్చారణలో, వేద పఠనము మరియు యజ్ఞాలు చేయునప్పుడు బ్రాహ్మణులచే ఈ 3 పదాలు ఉపయోగించబడేవి అంటూ చెప్తూ ఉన్నారు. ఓం తత్ సత్, ఓం సత్తదితి అనేటువంటి ఇందులో ఓం తత్ సత్ అనే పదాలు ఆ భగవంతుని యొక్క దివ్య నామంతో కలిపి ఉచ్చరిస్తూ ఉంటుంటారు. ఓం తద్విష్ణో, అలా మనం ఓం నమో నారాయణాయ, అట్లా మనము ఆ భగవంతుని ఇక్కడ ఉపయోగించి ఈ పదాలను ఎక్కువగా వాడుతూ ఉంటుంటారు. ఎందుకంటే ఎల్లప్పుడూ వేద మంత్రాలు, భగవన్నామము ఉచ్చరింపబడిన ఓంకారం జత చేయబడుతూ ఉంటుంది మనకి వేద సాహిత్యాల్లో చెప్పబడినట్లుగా. సో ఈ 3 పదాలు కూడా ఆ వేద మంత్రాల నుండి తీసుకోబడినవి అని చెప్పబడుతూ ఉంటుంది. సో ఆ విధంగా ఓం తత్ సత్ అనేటువంటి, మనం సాధారణంగా ఏ కర్మ చేసినా ఓం తత్ సత్ అంటే ఆ భగవంతుని కొరకే,
చెయ్యాలనేది మనకిక్కడ ఈ భగవద్గీత ఉపదేశిస్తూ ఉన్నటువంటి అంశం. భగవద్గీతను అనుసరించి ఉం, మనము ఓం తత్ సత్ అంటే ఏది చేసినా, ఇంతకుముందు కూడా భగవంతుడే చెప్పినట్టు, ఏది తిన్నా, ఏది దానం చేసినా, ఏది ఆహుతి చేసినా నాకు సమర్పించి చెయ్యి అని చెప్తున్నారు. ఆ భగవంతుని కొరకే చెయ్యాలి అనేటువంటిది మనకి భగవద్గీతలో చెప్పబడుతూ ఉన్నటువంటి. కనుకనే మనిషి ఈ 3 పదాలతో తపస్సు, దానము, యజ్ఞము నిర్వహించినప్పుడు అది కృష్ణ భక్తి భావనలో చేసినట్లు అవుతుంది అని చెప్తారు. అటువంటి వాడికి మరి ఆ ధామాన్ని చేర్చి, అంటే అతని యొక్క ఆ విధమైనటువంటి కర్మల వలన అతడు దివ్యమైనటువంటి కృష్ణ చైతన్యం ద్వారా దివ్య మార్గంలో పనిచేసి అతడు స్థిరంగా ఇక మళ్ళీ మోహానికి గురి కాకుండా ఈ జనన మరణ చక్రాలలో నిమగ్నమవకుండా ఉండేటువంటి ముక్తిని పొందుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. తస్మాదోమిత్యుదాహృత్య యజ్ఞదాన తపక్రియాః ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినాం. తస్మాత్ కాబట్టి లేదా అందుకే, కాబట్టి యజ్ఞములు చేయటంలో, అందుకే శాస్త్ర విధుల ప్రకారము యజ్ఞము చేయడంలో, దానము ఇవ్వడంలో, తపస్సులు ఆచరించడంలో, వేద విధులు వైదిక ఉపదేశాలను అనుసరిస్తూ, అర్జునుడు అడిగాడు కదా ప్రారంభంలో మొదటి శ్లోకంలో, ఆయన అడిగారు ఏమని, ఓ కృష్ణ, శాస్త్ర విధులను అనుసరించకపోయినా తమ స్వంత కల్పనలను అనుసరించి పూజలు చేసే వారి పరిస్థితి ఏమిటి అని అడిగాడు. అందుకే చెప్తున్నారు. కాబట్టి యజ్ఞములు చేయడము, దానములు ఇవ్వడము, తపస్సులు ఆచరించడంలో వేద విధులు వైదిక ఉపదేశాలను అనుసరిస్తూ, అంటే శాస్త్ర నియమాలను పాటిస్తూ, శాస్త్ర విధులను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారమును ప్రారంభిస్తారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఓం తద్విష్ణు పరమం పదం అని చెప్పబడుతుంది. ఎందుకంటే ఆ విష్ణు భగవాను వారి యొక్క పాద పద్మములే పరమ భక్తి పదము అని చెప్తూ ఉంటారు. ఆయన పాదాలను ఆశ్రయించడమే మనకు పరమ భక్తి అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, తదిత్యనభిసందాయ ఫలం యజ్ఞ తపక్రియాః దాన క్రియాచ్చ వివిధాః క్రియంతే మోక్షకాంక్షిభిః. సో ఇంకా చెప్తూ ఉన్నారు, ప్రతిఫలమును ఆశించని వారు, ఫలవాంఛ లేనటువంటి మనిషి, మరి ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు, అంటే ఈ జనన మరణ చక్రాల నుండి, మృత్యు, ఈ సంసార సాగరము నుండి బయటపడాలి అని అనుకునేటువంటి వారు తపస్సు, యజ్ఞము మరియు దానం చేసేటప్పుడు తత్ పదంతో పదమును ఉచ్చరిస్తారు. అంటే తత్ అనేటువంటి పదంతో నానా రకాలైనటువంటి యజ్ఞాలను, తపస్సులను, దానాలను తప్పక నిర్వహించాలి అని చెప్తూ ఉన్నారు. సో మరి ఈ భవబంధనము నుండి ముక్తిని పొందడమే ఆ ఉద్దేశ్యము. అంటే తత్ అనేటువంటి పదంతో నానా రకాలైనటువంటి యజ్ఞాలు, తపస్సులు, దానాలు నిర్వహించడం వల్ల ఈ భవబంధనము నుండి ముక్తి పొందుతాడు, ఈ జనన మరణ చక్రాల నుండి, ప్రకృతి సాంగత్వం నుండి బయటపడతాడు అని చెప్తూ ఉన్నారు.
సో ఇంకా చెప్తున్నారు, సద్భావే సాధుభావే చ సదిత్యేతత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థయుజ్యతే. సో ఇక్కడ సత్ అన్న పదానికి అర్థము సనాతనమైన అస్తిత్వము మరియు మంగళప్రదము అని అర్థము అని చెప్తున్నారు. సో మరి ఆ పరతత్వమే భక్తియుత యజ్ఞం యొక్క లక్ష్యము. సో కనుక ఈ దాన్ని ఆ సత్ అనేటువంటిది అనే పదము సనాతనమైనటువంటి అస్తిత్వం అంటే ఆ పరతత్వాన్ని సూచిస్తుంది, మంగళప్రదమైనటువంటి శుభప్రదమైనటువంటి దాన్ని సూచిస్తుంది. సో కనుక ఈ శుభప్రదమైనటువంటి కార్యాన్ని సూచించడానికి ఈ సత్ అనేటువంటి సత్ అంటే శాశ్వతమైన సనాతనమైన మంగళప్రదమైనటువంటిది. సో కాబట్టి ఆ విధమైనటువంటి నిర్వహణ ఏదైతే ఉందో అది మరి ఆ సత్ అనబడుతుంది అని చెప్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే మనకి ఆ గర్భంలోకి చేరే సమయంలో గర్భధానము అనేటువంటి చెప్తూ ఉంటారు, మొదలుకొని జీవితం చివరి వరకు కూడా వివిధ రకాలైనటువంటి సంస్కార కర్మలు మనకి వేద సాహిత్యంలో చెప్పబడినటువంటివి. వాటిని విద్యుక్త కర్మలు అని చెప్తూ ఉంటుంటారు. సో మరి ఆ జీవుడి యొక్క అంతిమ లక్ష్యమైనటువంటి ఆ ముక్తికి ఈ సంస్కార కర్మలన్నీ కూడా మనకి వివిధ రకాలైనటువంటి సంస్కార కర్మలు విధులు నిర్వర్తించబడుతూ ఉంటాయి మన జీవిత కాలంలో. ఇవన్నీ కూడా మనల్ని సంస్కరించుకోవడానికి, ఆధ్యాత్మికం వైపుకు పురోభివృద్ధి చెందడానికి దోహదపడేటువంటి మార్గాలుగా చెప్తూ ఉంటుంటారు. అందుకే సద్భావే సాధుభావే అని చెప్తూ ఉన్నారు. సద్భావే అంటే పరమ పురుషుని యొక్క భావంలో, సాధుభావే అంటే భక్తుని భావనలో. సో అంటే భగవంతుడు భక్తుడు. సో భక్తి ఉందంటే భగవంతుడు ఉంటాడు, భక్తుడు ఉంటాడు, వీళ్ళిద్దరు ఉంటేనే భక్తి ఉంటుంది కదా. సో సద్భావే సాధుభావే అనేటువంటి పదాలు ఇక్కడ ఈ శ్లోకంలో మనకి దివ్యమైనటువంటి స్థితిని సూచిస్తూ ఉన్నాయి అని చెప్తారు. సో సింపుల్గా మనకి చెప్పబడుతున్నటువంటి అంశం ఏంటంటే కృష్ణ భక్తి భావనలో పని చెయ్యడమే సాత్వికము అని చెప్పబడుతుంది. అలా మరి ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వాడు సాధువుగా పిలువబడుతూ ఉంటాడు, భక్తుడు వైష్ణవుడుగా పిలువబడుతూ ఉంటుంటాడు. అందుకే సాక్షాత్తు కృష్ణ భగవానుల వారే చెప్తారు, ఇంతకు ముందు అధ్యాయంలో వచ్చింది, పరిత్రాణాయ సాధూనాం. సో సాధువులను రక్షించుకో, అటువంటి భక్తియుతమైనటువంటి భావనలో ఉన్నటువంటి వాళ్ళని ఆ భగవంతుడు ఎప్పుడు కూడా రక్షిస్తుంటూనే ఉంటుంటాడు. సో కనుక ఎప్పుడు కూడా భక్తులు సత్సాంగత్వం లేకుండా మనము ఆ దివ్యమైనటువంటి జ్ఞానాన్ని పొందలేరు అని చెప్తూ ఉంటుంటారు. ఒక ప్రామాణికమైనటువంటి గురువుని దరిచేరి భక్తుల యొక్క సాంగత్వంలో ఆ భగవంతుని యొక్క లీలలను శ్రవణ కీర్తనాదుల పద్ధతుల ద్వారా చేస్తూ ఓం తత్సత్ ఉచ్చారణ చేస్తూ సో మరి ఇక ఆ లక్ష్యము భగవంతుణ్ణి సంబంధించిందిగా చేయాలి అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, యజ్ఞే తపసి దానే చ స్థితి సదితి సోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే.
సో ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశము యజ్ఞము, తపస్సు మరియు దానములు ఆచరించడంలో నిమగ్నం అవ్వడాన్ని కూడా సత్ అన్న పదము సూచిస్తుంది. సతాం ప్రసంగాత్ అని అంతకుముందు శ్లోకంలో చెప్పబడినట్లుగా మనకి ఇచ్చినట్లుగా అది శ్రీమద్ భాగవతంలో ఇవ్వబడినటువంటి పదం. సో ఆ విధంగా అంటే సత్సాంగత్వం లేకుండా మనిషి దివ్య జ్ఞానాన్ని పొందలేడు అని చెప్తారు. అందుకే సాధారణంగా మనకి దీక్ష ఇచ్చేటప్పుడు కానీ లేదా యజ్ఞోపవీతము ని ధరించేటప్పుడు కానీ ఓం తత్సత్ అనేటువంటి పదాన్ని ఉచ్చారణ చేస్తూ ఉంటుంటారు. సో అలా యజ్ఞము, తపస్సు మరియు దానములు ఆచరించడంలో నిమగ్నం అవడం కూడా సత్ అనేటువంటిది సూచించబడేటువంటి. సో ఇంకా చెప్తున్నారు ఇక చివరిగా అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ అంటే ఓ అర్జున, భగవంతునిపై విశ్వాసము లేకుండా చేయు. అలా చేయబడేటువంటి యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము. సో సంపూర్ణంగా ఇక్కడ సమాధానం చెప్పబడుతుంది. అశాశ్వతం అంటే ఇది అసత్. సత్ అనేది శాశ్వతం. ఏది శాశ్వతము? భగవత్ సంబంధంలో చేసేటువంటి ప్రతిదీ కూడా శాశ్వతమైనటువంటిది. సత్ సనాతనమైనటువంటిది, దివ్యమైనటువంటిది. కానీ భగవత్ సంబంధంలో లేకుండా, భగవంతునిపై విశ్వాసం లేకుండా, ఎందుకంటే ఫస్ట్ లోనే అడిగాడు కదా, సో భగవంతునిపై విశ్వాసం లేకుండా చేయబడేటువంటి యజ్ఞమైన, దానమైన లేదా తపస్సు అయినా శాశ్వతము కానిది, అంటే అశాశ్వతము. ఇది అసత్. సత్ అంటే శాశ్వతం కదా, దివ్యమైనది. అసత్ అశాశ్వతమైనది అని పిలువబడుతుంది. మరి అశాశ్వతమైనది ఈ జన్మలో ఉపయోగపడదు. ఈ జన్మలోనే ఉపయోగపడనిది తదుపరి జన్మలలో కూడా ఉపయోగపడేటువంటి అవకాశమే ఉండదు. తదుపరి జన్మలలో కూడా అది పనికిరానిదిగానే భావించబడుతూ ఉన్నటువంటిది. సో కనుకనే యజ్ఞమే గాని, దానమే గాని, తపస్సే గాని ఆధ్యాత్మిక లక్ష్యం లేకుండా, అంటే భగవత్ సంబంధం లేకుండా చేసేది ఏదైనా పనికిరానిదే. సో కనుక భగవత్ సంబంధంలో లేకుండా చేసేటువంటి ఏదైనా దుష్టమైనటువంటిదిగానే మనకి ఈ శ్లోకం చెప్పబడుతూ ఉన్నటువంటిది. ప్రతిదీ కూడా భగవంతుని కొరకే, ఆ భగవంతుని యొక్క భక్తి భావనలో చెయ్యాలి. మరి విశ్వాసం లేకుండా, సరైన నిర్దేశం లేకుండా చేసేటువంటి దానికి ఎటువంటి ఫలము రాదు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి అన్ని వైదిక శాస్త్రాలలో చెప్పబడుతూ ఉన్నట్లుగా భగవంతునిపై శ్రద్ధను ఉంచి మనము మన పనులు చెయ్యాలి అని చెప్తుంటారు. మరి ఇంతకుముందు అధ్యాయాలలో చెప్తున్నట్లుగా శ్రీకృష్ణ భగవానుని అర్థం చేసుకోవడమే వేద ఆదేశాల యొక్క ఆచరణల యొక్క పరమ లక్ష్యంగా చెప్పబడుతూ ఉన్నటువంటిది. సో మరి మనకి ఈ శ్లోకాన్ని అనుసరించి చెప్తూ ఉంది ఏంటంటే, మరి ఆ వేద ఆదేశాలను పాటించకుండా ఎవడు కూడా విజయం సాధించలేడు. అందుకే అది ఈ జన్మలోనూ తదుపరి జన్మలోనూ పనికిరానిది అంటూ చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే ఇంతకు ముందు చెప్పుకున్నట్లుగా బద్ధస్థితిలో ఉన్నటువంటి జనులు
దేవతలను, యక్ష రాక్షసులను, భూత ప్రేతాలను పూజించడానికి ఆకర్షితులవుతూ ఉంటారు. మరి వాస్తవానికి పూజించవలసినటువంటిది, ఆశ్రయించవలసినటువంటిది, పాదపద్మాలను దరిచేరవలసినటువంటిది ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్. దానికి భిన్నంగా చేసేటువంటిది ఏదైనా కానీ అసత్తుగానే పిలువబడుతూ ఉన్నటువంటిది. సో మరి ఆధ్యాత్మికమైనటువంటి పురోభివృద్ధి చెందడానికి, ఆధ్యాత్మికంగా విజయాన్ని సాధించడానికి మనిషి తొలుత ఒక ప్రామాణికుడైనటువంటి, యోగ్యుడైనటువంటి ఆచార్యుణ్ణి, గురువుని అన్వేషించి ఆయన యొక్క మార్గదర్శకంలో శిక్షణ పొందాలి అని చెప్తూ ఉన్నారు. అలా చేయగలిగినప్పుడే భగవంతుని ఎడ మనకు విశ్వాసము కలుగుతుంది అంటూ చెప్పబడుతూ ఉన్నది. సో అలా ఆ విశ్వాసాన్ని పెంపొందించుకుంటూ పోతే ఎప్పుడైతే అది పరిపక్వ స్థితికి వస్తుందో అప్పుడే అది భగవత్ ప్రేమగా చెప్పబడుతుంది. ఆ భగవత్ ప్రేమే ప్రతి జీవుడి యొక్క పరమ లక్ష్యంగా చెప్తూ ఉన్నారు. సో కనుకనే మనకి అన్ని శాస్త్రాలు, వేదాలు అన్నిట్లో కూడా కృష్ణ భక్తి భావనే చేపట్టాలి అని చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ की जय.